เฉลิมชัย ใจเกินร้อย ขอหยุดพัก ขณะที่แนน วรรณภรณ์ ไปต่อ กราบสวัสดีมิตรหมอแคนแฟนหมอลำที่ติดตามช่องลุงศักดิ์มักม่วน ช่องแห่งข้อมูลข่าวสารสาระและความบันเทิง มื้อนี้วันที่ 21 พฤษภาคม 2569 กับบรรยากาศอากาศร้อนในตอนกลางวัน กับมีฝนตกบ้างประปรายในภาคอีสาน เท่าที่ติดตามข่าวคราวความเคลื่อนไหวของหมอลำใจเกินร้อย มีศิลปินคู่หนึ่งที่ฮักกันมาโดยตลอด แต่ก็บ่แทบบ่น่าเชื่อว่ามื้อหนึ่งสิมีโอกาสได้แยกย้ายกัน ส่วนตื้นลึกเนื้อหนาบาง บ่มีไผฮู้ดีกว่าศิลปินทั้งสองคน ขณะความชัดเจนเริ่มตามมา เมื่อปอย ศิริชัยสำรวจศิลปินว่าไผสิอยู่สิไปกับวงของหมอลำใจเกินร้อย ส่วนหลายศิลปินก็อยู่ต่อ แต่คนที่ขอหยุดพักกับหมอลำใจเกินร้อย หนึ่งในนั้นก็คือเฉลิมชัย ใจเกินร้อย หรือทนายเหลิมที่เฮาเคยกันดี และก็แน่ชัดแล้วว่าการหยุดพักนี้สิหยุดระยะสั้นหรือยาวๆ และเพจของเฉลิมชัย ใจเกินร้อย เปลี่ยนเป็นครัวลุงเหลิม ไปเฮ็ดคอนเทนต์เกี่ยวกับอยู่กับไฮ่กับสวน อยู่กับชนบท ลงคลิปอยู่ในเพจ ก็มีแฟนๆ ที่ตามไปให้กำลังใจ ไปกดแชร์กดไลค์ แต่ละคลิปก็หลายพอสมควร หลายคนก็สงสัยว่าอิหยังเกิดขึ้นกับศิลปินคู่นี้ แต่เฮาก็ยังบ่ฮู้ตื้นลึกหนาบางคือกัน มันเป็นสัจธรรมเนาะพี่น้อง เกิดขึ้นตั้งอยู่ดับไป มีพบก็มีจาก เป็นเรื่องปกติของธรรมดา แต่ที่มันบ่ธรรมดาคือ เฮาเห็นภาพชินตากับสองคู่ฮักคู่นี้กันมาโดน ก็เลยช็อกกันจักหน่อยสำหรับแฟนๆ FC ของหมอลำใจเกินร้อย ไปเบิ่งโพสต์ล่าสุด เฉลิมชัย ใจเกินร้อย อธิบายเรื่องนี้ว่าจั่งใด เฉลิมชัยโพสต์เทื่อสุดท้ายอยู่ในเพจของครัวลุงเหลิม บอกว่า บ่มีไผฮู้ดีเท่าเฮาสองคนเอง ขอบคุณช่วงเวลาดีๆ ที่มีให้กัน แยกย้ายไปเติบโตตามเส้นทางตัวเองตั้งไว้ ตั้งใจทำงานรักษาหน้าที่ของตัวเองให้ดีที่สุด สักมื้อหนึ่งโลกคงลืมเฮาไปเอง อโหสิกรรมทุกอย่างที่ล่วงเกิน บ่แม่นว่าบ่เจ็บ แต่บ่อยากเจ็บไปกว่านี้ บ่แม่นว่าบ่เสียใจ แต่บ่อยากเสียใจไปมากกว่านี้ บันทึกหน้าสุดท้ายของเฮาสองคน ขอบคุณทุกๆ คนที่เป็นกำลังใจให้นะครับ เวลาเยียวยาทุกสิ่ง สักวันผมจะกลับมาสดใสอีกเทื่อหนึ่ง พร้อมภาพคู่เฉลิมชัยถ่ายคู่กับแนน อันนี้เป็นโพสต์สุดท้ายของเฉลิมชัย ส่วนตื้นลึกหนาบางว่าอิหยังเกิดขึ้น บ่มีไผฮู้ไปดีไปกว่าคนสองคน ถ้าแนนกับเฉลิมชัยบ่ออกมาบอก เฮาก็เดาไปต่างๆ นานา บ่ว่าอิหยังสิเกิดขึ้นก็ตาม เอา ก็เป็นกำลังใจให้คนสองคน คิดเสียว่าเมื่อครั้งเก่าๆ เคยสร้างความสุข สร้างรอยยิ้มมานำกัน แต่ถึงเวลาที่ต้องแยกย้าย มันก็เป็นไปตามสัจธรรม มีพบแล้วก็มีจาก ไผมีความคิดเห็นเป็นจั่งใดก็สามารถคอมเมนต์เข้ามาได้ ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อบ่พลาดคลิปต่อไป คลิปหน้ามาพบกันใหม่ สวัสดีครับ